నేడు ప్రపంచ కవితా దినోత్సవం. ఈ సందర్భంగా ఒక కవిత. ప్రతిజ్ఞ బై శ్రీ పొలాలనండి హలాల దుండి ఇలా తలంలో హేమం పిండగ జగానికంతా సౌఖ్యం విరామ మెరుగక పరిశ్రమించే బలం దరిద్రికి బలికావించే కర్షక వీరుల కాయం నిండా కాలువ కట్టే ఘర్మజలానికి ఘర్మజలానికి ఖరీదు లేదు. నరాల బిగువు కరాల సత్తువ వరాల వర్షం కురిపించాలని ప్రపంచ భాగ్యం వర్ధిల్లాలని గనిలో వనిలో కార్ఖానాల్లో పరిప్లవిస్తూ ధనిక స్వామికి దాస్యం చేసే యంత్రభూతముల కోరలతో కార్మిక వీరుల కాళ్ళుల నిండా కనకన మండే గలగల తొలిగే విలాపాకులకు విషాదాసులకు ఖరీదు కట్టే శరాబులేడు. ధనిక నిరపరాధులై దురదృష్టం చే చెరసాలలో చిక్కే వాళ్ళు లోహ రాక్షసుల పదగట్టం చేకొన ప్రాణంతో కలలే వాళ్ళు కష్టం చాలక కడుపు మంట చేతగించి సమ్మెలు కట్టేవాళ్ళు శ్రమ నిష్ఫలమై జని నిష్ఫలమై నూతిని గోతిని వెతికే వాళ్ళు అనేకులింకా అభాగ్యులంతా అనాథులంతా అశాంతులంతా దీర్ఘ శృతిలో తీవ్ర ధ్వనితో విప్లవ శంఖం వినిపిస్తారు. కావున లోకపుట అన్యాయాలు కాల్చే ఆకలి కూల్చే వేదన దారిద్ర్యాలు దౌర్జన్యాలు బహిష్కరించే బాటలు తీస్తూ పాటలు రాస్తూ నాలో కదిలే నవ్య కవిత్వం కార్మిక లోకపు కళ్యాణానికి శ్రామిక లోకపు సౌభాగ్యానికి సమర్చనంగా త్రిలోకాలలో త్రికాలాలలో శ్రమైక జీవన సౌందర్యానికి సమానమైనది లేనే లేదని కష్ట జీవులకు కర్మ వీరులకు నిత్య మంగళం నిర్దేశిస్తూ స్వర్ణవాద్యములు సంధానిస్తూ యథార్థ జీవిత యథార్థ దృశ్యం పునాది గాయక జనించబోయి భావి వేదముల జీవనాదములు జగత్తుకంతా చవులిస్తాను. కమ్మరి కొలిమి కుమ్మరి చక్రం జాలరి పగ్గం సాలల మగ్గం శరీర కష్టం స్మరింపజేసే గొడ్డలి రంపం గొడవలి నాగలి సహస్ర వృత్తుల సమస్త చిహ్నాలు నావినతించే నవీన గీతికి నావిరతించే నవీన రీతికి భావం భాగ్యం ప్రాణం ప్రవృత్తి అందరికీ ప్రపంచ కవితా దినోత్సవ శుభాకాంక్షలు.